안녕하세요. 비오는 밤, 당신의 곁을 지키는 생운의 서재입니다. 지금 창밖을 두드리는 빗소리 들리시나요? 투둑. 이 규칙적인 자연의 소리는 오늘 하루 과열되었던 당신의 뇌파를 가장 편안하게 식혀주는 자장가입니다. 오늘 하루도 치열한 세상 속에서 당신을 지켜내느라 정말 고생 많으셨습니다. 지금 당신이 누워있는 이곳은 우주에서 가장 안전한 당신만의 성소입니다. 더 이상 해야 할 일도 증명해야 할 가치도 없습니다. 지금부터 우리는 오직 나라는 존재의 평온함에만 집중할 것입니다. 오늘 우리가 함께할 시간은 단순한 잠자리가 아닙니다. 수면의학 논문과 심리학 연구들이 증명한 과학적인 치유의 시간입니다. 연구들에 따르면 불면의 가장 큰 원인은 몸은 누워있지만 뇌가 깨어있는 과각성 하이퍼 어라우설 상태 때문이라고 합니다. 우리는 지금부터 의식적인 호흡과 이완을 통해 교감신경의 스위치를 끄고 깊은 잠을 관장하는 부교감신경을 깨울 것입니다. 그리고 몸의 긴장을 푼 상태에서 듣는 시의 언어들은 우리 무의식 깊은 곳의 불안을 잠재우고 수면의 질을 획기적으로 높여준다고 합니다. 어렵게 생각하지 마세요. 당신은 그저 빗소리에 몸을 맡기듯 제 목소리를 흘려 들으시면 됩니다. 억지로 자려고 애쓰지 않아도 괜찮습니다. 그저 편안하게 호흡하며 이 분위기에 몸을 맡기세요. 그러다 보면 어느새 깊고 달콤한 꿈속에 도착해 있을 겁니다. 자, 이제 천천히 눈을 감아봅니다. 가장 편안한 자세로 이불의 포근한 감촉을 느껴보세요. 지금부터 당신의 뇌를 가장 편안하게 쉬게 하는 여행을 시작하겠습니다. 10초 침묵, 빗소리, 감상 1단계 MBSR 호흡법, 자율신경계 기반 논문, 마음챙김 명상과 불면증, 호흡을 통한 자율신경계 안정. 가장 먼저 해야 할 일은 호흡을 정돈하는 것입니다. 논문에서는 이것을 마음챙김 호흡이라고 부릅니다. 호흡은 우리가 의식적으로 자율신경계를 조절할 수 있는 유일한 열쇠입니다. 지금 당신의 숨소리를 한번 관찰해보세요. 혹시 가슴 위쪽에서 얕고 빠르게 쉬고 있진 않나요? 그건 낮 동안의 긴장이 아직 남아있다는 증거입니다. 이제 그 숨을 배꼽 아래 깊은 곳으로 내려보내겠습니다. 저를 따라해보세요. 코로 숨을 깊고 천천히 들이마십니다. 하나, 둘, 셋, 넷. 차가운 빗방울 같은 상쾌한 공기가 코 속으로 들어와 가슴을 지나 아랫배까지 가득 채웁니다. 배가 풍선처럼 부풀어 오르는 것을 느껴보세요. 잠시 멈춥니다. 하나, 둘, 셋. 이제 입으로 혹은 코로 아주 천천히 내뱉습니다. 후. 다섯, 여섯, 일곱, 여덟. 몸 안에 고여있던 뜨거운 열기, 스트레스, 걱정들이 이 숨과 함께 밖으로 빠져나갑니다. 배가 등 쪽으로 쑥 들어갑니다. 5초 침묵. 다시 한번 해볼까요? 들이마실 때는 나는 평온하다 라고 생각하며 맑은 공기를 마십니다. 내뱉을 때는 나는 안전하다 라고 생각하며 모든 긴장을 내려놓습니다. 들이마시고 평온함 내뱉습니다. 후. 안전함. 10초 침묵. 한 번 더 아주 깊게 들이마시고 내뱉습니다. 호흡이 점점 느려지고 깊어집니다. 마치 파도가 밀려왔다 밀려가듯이 자연스러운 리듬을 찾았습니다. 심장 박동이 빗소리의 템포에 맞춰 차분해집니다. 이 상태가 바로 잠들기 위한 가장 완벽한 준비 상태입니다. 2단계 바디 스캔. 세포 하나하나의 긴장을 풀다. 기반 논문 수면질 연구, MBSR 프로그램 효과, 신체 이완 반응 유도. 이제 본격적으로 몸의 긴장을 풀어보겠습니다. 연구에 따르면 수면의 질이 낮은 분들은 자기도 모르게 미간이나 어깨, 턱에 힘을 주고 있다고 합니다. 지금부터 바디 스캔 기법을 통해 머리끝부터 발끝까지 의식을 이동하며 세포 하나하나의 전원을 꺼보겠습니다. 제 목소리가 닿는 부위에 마음을 보내고 그곳의 힘을 툭 하고 바닥으로 떨어뜨려 보세요. 먼저 머리끝 정수리와 두피입니다. 오늘 하루 수만 가지 정보를 처리하느라 뜨거워진 당신의 머리. 지금 차가운 빗방울이 정수리를 부드럽게 마사지한다고 상상해 보세요. 두피의 모공 하나하나가 열리며 머리의 열기가 빠져나갑니다. 생각의 회로들이 하나둘씩 꺼집니다. 내려와서 이마와 미간입니다. 혹시 지금 미간을 찌푸리고 있지는 않나요? 무언가를 고민하고 집중하느라 힘이 들어가 있던 미간을 부드럽게 펴주세요. 다리미로 구겨진 옷을 다리듯 이마가 매끈하고 넓어집니다. 눈과 눈꺼풀로 갑니다. 눈은 뇌와 가장 가까운 기관이라 피로가 가장 많이 쌓이는 곳입니다. 눈꺼풀이 무겁게, 아주 무겁게 내려앉습니다. 눈동자도 굴리지 않고 그저 어둠 속에 가만히 둡니다. 눈 주변의 아주 미세한 근육들까지 젤리처럼 흐물거리게 힘을 뺍니다. 5초 침묵. 이제 턱과 입입니다. 이곳은 우리가 스트레스를 받을 때 가장 먼저 그리고 가장 단단하게 굳는 곳입니다. 하고 싶은 말을 참느라 혹은 억지로 웃느라 경직되었던 턱과 지금 이 순간 완전히 놓아주세요. 아 하고 입을 살짝 벌려도 좋습니다. 얼굴 전체의 표정이 사라지고 무표정한 평온함만이 남습니다. 이제 목 뒤와 어깨를 느껴봅니다. 가장 무거운 삶의 무게를 지고 있었던 당신의 어깨. 책임감, 의무감, 부담감, 그 모든 짐들을 빗물에 씻겨 내려보내세요. 숨을 내쉴 때마다 어깨가 침대 바닥으로 1cm씩 더 가라앉습니다. 마치 녹아내리는 아이스크림처럼 어깨뼈가 바닥과 하나가 됩니다. 당신의 어깨는 지금 깃털처럼 가볍습니다. 5초 침묵. 양팔과 손끝으로 흐름을 옮겨봅니다. 하루 종일 키보드를 치고 운전대를 잡고 무언가를 놓치지 않으려 애썼던 손가락. 이제 그만 놓아주세요. 손목의 힘도
팔꿈치의 힘도 모두 빠져나갑니다. 손바닥 중앙이 따뜻해지고 손끝이 저릿저릿한 기분 좋은 이완감이 느껴집니다. 이제 아무것도 붙잡지 않아도 당신은 안전합니다. 가슴과 명치입니다. 숨을 쉴 때마다 갈비뼈 사이사이가 부드럽게 늘어납니다. 심장은 아주 규칙적이고 평온한 리듬으로 뛰고 있습니다. 당신의 심장 소리가 자장가처럼 들려옵니다. 등과 허리를 느껴보세요. 하루 종일 당신을 꼿꼿하게 지탱해주던 척추 마디마디가 부드러운 매트리스 위에서 비로소 휴식을 취합니다. 침대가 당신의 몸 굴곡을 따라 빈틈없이 포근하게 감싸있습니다. 마치 따뜻한 물 위에 둥둥 떠있는 것처럼 중력이 느껴지지 않습니다. 허리의 통증도 긴장도 빗물에 녹아내립니다. 5초 침묵. 마지막으로 골반, 허벅지, 종아리, 발끝까지 내려갑니다. 이리저리 뛰어다니느라 퉁퉁 부은 당신의 다리, 발가락 끝에서 남은 마지막 긴장 한 방울까지 툭 하고 빠져나갑니다. 이제 당신의 온몸은 완전한 이완 상태입니다. 머리부터 발끝까지 마치 물 먹은 솜처럼 무겁고 동시에 구름처럼 가볍습니다. 이 깊고 고요한 어둠 속에서 당신은 완벽하게 보호받고 있습니다. 이 평온함을 잠시 온전히 느껴보세요. 15초 침묵, 빗소리만 가득 채우. 선삼배 3단계, 무의식을 바꾸는 긍정학원, 셀프 어퍼메이션. 기반 논문, 간호사의 긍정학원, 개념 분석. 긍정적 자아인식, 동기부여, 정서적 안정. 몸이 편안해졌으니 이제 마음을 채울 시간이. 지금부터 제가 들려드리는 말들은 단순한 위로가 아닙니다. 논문에서 말하는 인지적 재구성, 코그니티브 리스트럭처링의 과정입니다. 반복적인 긍정학원은 뇌의 신경, 자소성을 자극하여 스스로를 바라보는 관점을 긍정적으로 변화시키고 자존감을 회복시킵니다. 제 목소리가 당신의 내면의 목소리라고 생각하세요. 마음속으로 천천히 따라하셔도 좋고 그저 빗소리와 함께 흘려 들으셔도 좋습니다. 어떤 방식이든 이 말들은 당신의 무의식이라는 비옥한 땅에 씨앗으로 심어질 것입니다. 5초 침묵. 1. 긍정적 자아인식. 나는 충분한 사람입니다. 나는 오늘 하루를 충분히 잘 살아냈습니다. 나의 하루는 완벽하지 않았을지라도 충분히 의미 있었습니다. 나는 나에게 주어진 상황 속에서 최선을 다했습니다. 그것으로 이미 충분합니다. 나는 나 자신을 있는 그대로 받아들입니다. 나의 실수도, 나의 부족함도 나라는 존재의 소중한 일부입니다. 실수는 나를 성장하게 하는 걸음일 뿐 결코 실패가 아닙니다. 나는 나를 비난하지 않습니다. 나는 나를 용서합니다. 그리고 나는 나를 사랑합니다. 나는 타인의 평가에서 자유롭습니다. 누군가의 시선이나 말이 나의 가치를 결정할 수 없습니다. 나는 존재 자체로 소중하고 귀한 사람입니다. 내가 숨쉬는 것, 내가 느끼는 것, 그 모든 것이 기적입니다. 나는 세상에 단 하나뿐인 대체 불가능한 존재입니다. 10초 침묵. 이전 정서적 안정. 나는 평온합니다. 비가 메마른 대지를 적시듯 평온함이 내 마음을 촉촉하게 적십니다. 오늘 하루 나를 스쳐간 불안과 걱정은 창밖의 빗물에 씻겨 내려갑니다. 나는 안전합니다. 이 어둠은 나를 해치는 것이 아니라 나를 엄마의 품처럼 안아주는 포근한 이불입니다. 내 마음속의 거친 파도가 잔잔해집니다. 분노도, 억울함도, 슬픔도 모두 썰물처럼 빠져나가고 고요하고 맑은 호수 같은 평화만이 남습니다. 나는 감정에 휩쓸리지 않고 감정을 바라보는 관찰자입니다. 나는 내 마음을 부드럽게 다독입니다. 괜찮아, 그럴 수 있어. 너는 잘하고 있어. 많이 힘들었지? 이제 쉬자. 10초 침묵. 3. 자기 효능감과 성장. 나는 나아가고 있습니다. 나에게는 어려움을 이겨낼 내면의 힘이 있습니다. 지나간 일은 지나간 대로 둡니다. 이미 일어난 일은 나의 통제를 벗어났습니다. 나는 과거를 후회하지 않고 아직 오지 않은 미래를 미리 걱정하지 않습니다. 나는 오직 지금 이 순간의 평온함에만 머무릅니다. 지금 여기 이 안전한 침대 위가 나의 세상입니다. 내 안에는 무한한 가능성과 잠재력이 잠들어 있습니다. 지금 내가 잠든 사이 나의 뇌와 몸은 내일을 위한 에너지를 만듭니다. 나는 내일 더 단단하고 현명한 사람이 되어 눈뜰 것입니다. 나의 뇌는 긍정적인 에너지를 선택하고 저장합니다. 나는 나를 믿습니다. 나는 나의 속도대로 나만의 길을 잘 걸어가고 있습니다. 나는 충분합니다. 나는 이미 온전하게 충분합니다. 10초 침묵. 1804단계 시와 빗소리가 덮어주는 밤 파트 1. 배경음악이 아주 잔잔한 피아노 첼로로 바뀐다. 이제 몸과 마음이 충분히 이완되었습니다. 이제부터는 한국인이 가장 사랑하는 시들을 천천히 읽어드리겠습니다. 시의 아름다운 언어들이 빗방울처럼 당신의 마음에 스며들어 남아있는 감정의 찌꺼기들을 씻어내줄 것입니다. 1. 김소월 진달래꽃. 아주 서정적이고 애틋한 톤으로 천천히 낭독. 나 보기가 역겨워 가실 때에는 말없이 고이 보내드리우리다. 영변의 약산 진달래꽃 아름다다. 가실 길에 뿌리우리. 가시는 걸음걸음 놓인 그 꽃을 사뿐히 지려밟고 가시옵소서. 나 보기가 역겨워 가실 때에는 죽어도 아니 눈물을 흘리우리다. 15초 침묵. 빗소리만 들림. 나직한 해살. 떠나는 사람의 등 뒤에 꽃을 뿌려주는 마음. 김소월 시인은 이별의 슬픔조차 상대를 위한 축복으로 승화시켰습니다. 오늘 당신의 마음을 아프게 했던 기억들이 있다면 억지로 잡으려 하지 말고 꽃잎처럼 사뿐히 들여밟고 보내주세요. 당신의 밤은 슬픔보다 더 아름다울 것입니다. 15초 침묵. 2. 김소월
산유화. 산에는 꽃 피네 꽃이 피네 가을 봄 여름 없이 꽃이 피네. 산에 피는 꽃은 저만치 혼자서 피어있네. 산에서 우는 작은 새여 꽃이 좋아 산에서 사노라네. 산에는 꽃지네 꽃이 지네 가을 봄 여름 없이 꽃이 지네. 15초 침묵. 나직한 해설. 꽃이 피고 또 지는 것. 누군가는 저만치 혼자서 피어있는 것. 이것은 외로움이 아니라 자연스러운 우주의 질서입니다. 혹시 오늘 혼자라고 느껴져 쓸쓸하셨나요? 그 고독마저도 당신이라는 꽃이 피어나는 과정입니다. 자연스럽게 그저 흘러가게 두세요. 15초 침묵. 3. 김소월. 못 잊어. 반복되는 리듬을 타며 최면을 걸듯이 못 잊어 생각이 나겠죠. 그런대로 한 세상 치매시구려 산호라면 잊힐 날 있으리다. 못 잊어 생각이 나겠죠. 그런대로 세월만 가라시구려 못 잊어도 덜어는 이치오리다. 그러나 또 한긋 이렇죠. 그리워 살뜰히 못 잊는데 어쩌면 생각이 떠지나요. 15초 침묵. 나직한 해설. 잊으려 애쓰지 않아도 괜찮습니다. 그런대로 한 세상 지내시구려 라는 말처럼 흐르는 시간에 마음을 맡기다 보면 나의 선, 그리움도 언젠가는 무뎌질 테니까요. 4. 윤동주. 서시 이 별에는 밤. 맑고 순수하지만 아주 차분한 톤으로 죽는 날까지 하늘을 우러러 한 점 부끄러움이 없기를 잎새에 있는 바람에도 나는 괴로워했다. 별을 노래하는 마음으로 모든 죽어가는 것을 사랑해야지. 그리고 나한테 주어진 길을 걸어가야겠다. 오늘 밤에도 별이 바람에 스치운다. 10초 침묵. 나직한 해설. 잎새에 있는 작은 바람에도 괴로워했던 시인의 순수한 마음. 오늘 당신이 느꼈던 예민함이나 괴로움도 사실은 당신이 그만큼 맑은 영혼을 가졌다는 증거일지 모릅니다. 오늘 밤 바람에 스치우는 별이 당신의 꿈을 지켜줄 것입니다. 10초 침묵. 아주 몽환적이고 느리게 계절이 지나가는 하늘에는 가을로 가득 차 있습니다. 나는 아무 걱정도 없이 가을 속의 별들을 다 해일 듯합니다. 낭독. 별 하나의 추억과 별 하나의 사랑과 별 하나의 쓸쓸함과 별 하나의 동경과 별 하나의 시와 별 하나의 어머니. 15초 침묵. 나직한 해설. 별 하나의 추억 하나, 별 하나의 사랑 하나. 밤하늘의 수많은 별처럼 당신의 마음속에도 수많은 기억들이 반짝이고 있습니다. 너무 그리워하지도 너무 슬퍼하지도 마세요. 그 모든 기억을 품은 채 어머니의 품처럼 따뜻한 잠속으로 빠져듭니다. 15초 침묵. 5. 정지용. 향수. 고향의 풍경을 그리듯 구수하고 나른하게 넓은 벌 동쪽 끝으로 옛 이야기 짖을 때는 실개천이 휘돌아 나가고 얼룩배기 황소가 해설피 금빛 게으른 울음을 우는 곳. 그곳이 차마 꿈엔들 이칠리아. 지라로에 재가 식어지면 비인밭에 밤바람 소리 말을 달리고 엷은 졸음에 겨운 늙으신 아버지가 집베개를 돋아 고이시는 곳. 그곳이 차마 꿈엔들 이칠리아. 낭독. 하늘에는 성금별 알 수도 없는 모래성으로 발을 옮기고 서리까마귀 우지짓고 지나가는 초라한 지붕. 흐릿한 불빛에 돌아앉아 도란도란거리는 곳. 그곳이 차마 꿈엔들 이칠리아. 15초 침묵. 나직한 해설. 따뜻한 아랫목. 집베개를 베고 누우신 아버지. 흐릿한 불빛 아래 도란거리는 가족들. 세상에서 가장 평화롭고 안전했던 그 시절의 풍경을 상상해보세요. 지금 당신이 덮고 있는 이불이 그날의 온기처럼 당신을 포근하게 감싸했습니다. 마음의 고향에서 편안히 쉬세요. 15초 침묵. 6. 한용운. 님의 침 깊은 호소력. 그러나 아주 차분하게. 님은 같습니다. 사랑하는 나의 님은 같습니다. 푸른 산빛을 깨치고 단풍나무 숲을 향하여 난 작은 길을 걸어서 차마 떨치고 갔습니다. 낭독. 그러나 이별을 쓸데없는 눈물의 원천을 만들고 마는 것은 스스로 사랑을 깨치는 것인 줄 아는 까닭에 걷잡을 수 없는 슬픔의 힘을 옮겨서 새 희망의 정수박이에 들어부었습니다. 우리는 만날 때에 떠날 것을 염려하는 것과 같이 떠날 때에 다시 만날 것을 믿습니다. 님은 같지만은 나는 님을 보내지 아니하였습니다. 제 곡조를 못 이기는 사랑의 노래는 님의 침묵을 휩싸고 돕니다. 15초 침묵. 나직한 해설님은 같지만 나는 보내지 아니하였습니다. 이 역설적인 고백 속에 슬픔을 희망으로 바꾸는 거대한 힘이 있습니다. 어둠이 깊을수록 새벽이 가까워오듯 지금의 이 침묵과 휴식은 내일의 당신을 다시 빛나게 할 것입니다. 모든 걱정을 내려놓으세요. 15초 침묵. 7. 윤동주. 자화상. 거울 속 자신을 바라보듯 독백하듯이 산모퉁이를 돌아 농가 외딴 우물을 홀로 찾아가선 가만히 들여다봅니다. 우물 속에는 달이 밝고 구름이 흐르고 하늘이 펼치고 파란 바람이 불고 가을이 있습니다. 그리고 한 사나이가 있습니다. 어쩐지 그 사나이가 미워져 돌아갑니다. 돌아가다 생각하니 그 사나이가 가엾어집니다. 도로가 들여다보니 사나이는 그대로 있습니다. 다시 그 사나이가 미워져 돌아갑니다. 돌아가다 생각하니 그 사나이가 그리워집니다. 우물 속에는 달이 밝고 구름이 흐르고 하늘이 펼치고 파란 바람이 불고 가을이 있고 추억처럼 사나이가 있습니다. 20초 침묵. 2005단계 내면의 오두막과 깊은 잠, 심상화, 최면. 음악이 사라지고 빗소리와 미세한 장작 타는 소리만 남는다. 목소리는 속삭이듯 작아진다. 밀. 우물 속의 나를 안아주기. 셀프 컴패션. 방금 들은 시처럼 우물 속의 사나이가 미웠다가 가엾어졌다가 다시 그리워집니다. 오늘 하루 완벽하지 못했던 자신이 미우셨나요?
다시 들여다보세요. 그 안에는 치열하게 살아낸 가엾고 소중한 당신이 있습니다. 오늘 밤 당신의 마음속 우물을 비친 자신에게 이렇게 말해주세요. 너는 오늘 정말 애썼어. 실수해도 괜찮아. 그건 네가 열심히 살았다는 증거야. 나는 너의 부족함까지도 사랑해. 당신이 스스로를 용서하는 순간 우물 속의 물결이 잔잔해지고 당신의 표정도 평온하게 바뀝니다. 미움이 있던 자리에 연민이, 불안이 있던 자리에 안도감이 채워집니다. 당신은 있는 그대로 충분히 아름답습니다. 30초 침묵, 빗소리, 집중. 3. 생각 흘려보내기, 마인드풀너스. 오두막 앞에는 작은 시냇물이 흐릅니다. 혹시 아직도 머릿속을 맴도는 걱정이 있나요? 그 생각들을 손에 쥐고 있지 마세요. 그 생각들을 하나씩 꺼내어 시냇물 위에 떠가는 나뭇잎에 올려놓으세요. 내일 걱정이라는 짐을 나뭇잎에 올립니다. 물살을 타고 저 멀리 시야에서 사라집니다. 후회라는 짐도 올립니다. 빙글빙글 돌다가 그 흐름에 따라 멀어집니다. 생각은 내가 아닙니다. 잠시 머물다 가는 손님일 뿐입니다. 붙잡지 않으면 모두 흘러갑니다. 이제 시냇물에는 아무것도 남지 않았습니다. 오직 맑고 투명한 물소리만 남았습니다. 당신의 마음도 텅 비고 깨끗해졌습니다. 20초 침묵. 깊은 잠을 위한 카운트다운. 힘노닉 서제스천. 이제 정말 깊은 잠으로 들어갑니다. 제가 열을 세면 당신은 지금보다 10배 더 깊은 이완 상태로 들어갑니다. 숫자가 줄어들 때마다 몸이 침대 밑으로 쑥 꺼지는 듯한 깊은 편안함을 느낍니다. 열. 온몸의 힘이 완전히 빠집니다. 발가락 끝부터 머리카락까지. 9. 눈꺼풀이 너무나 무겁습니다. 뜰 수 없을 만큼 기분 좋게 무겁습니다. 8. 호흡이 아주 느려집니다. 들숨, 날숨. 7. 주변의 소리가 점점 멀어집니다. 오직 제 목소리만 귓가에 맴돕니다. 6. 당신은 지금 구름 위에 누워있음. 포근하고 부드럽고 자유롭습니다. 5. 머릿속이 하얗게 비워집니다. 아무 생각도 나지 않습니다. 4. 깊은 잠의 파도가 밀려옵니다. 당신을 부드럽게 덮어줍니다. 3. 거의 잠들었습니다. 의식이 희미해집니다. 2. 완벽하게 평온합니다. 1. 깊은 잠에 듭니다. 아주 긴 침묵. 당신은 내일 아침 세상에서 가장 개운한 몸으로 눈을 뜰 것입니다. 모든 피로가 풀리고 새로운 에너지가 가득 찬 상태로 깨어날 것입니다. 하지만 지금 그저 깊이, 아주 깊이 자면 됩니다. 사랑합니다. 고맙습니다. 잘 자요.